이건 세상에서 제일 비싼 단도 공연 가슴 흔나고 관객은 너 하나 화려한 막이 이제 곧 올라가기 전에 그저 몇 가지만 주의해줘요 세상에서 제일 편한 옷을 갈아입고 제일 좋아하는 자리에 누워 배터리가 파닥나지 않게 조심하고 통화 상태를 항상 유지해줘요 듣고 싶은 노래를 말만 해 everything 입이 심심할 때는 커피, 팝콘, anything 너무 부담 주지 말고 편하게 들어줘 아님 내가 너무 떨리니까 오직 나에게만 감동적인 노래 오직 너를 웃게 안기 위한 거나 내가 너무 설레 잠 못 들게 만들 거야 지금이야 크게 손이 질러줘